쟤네가? 그니까. 야, 우리 여기서 길거리 음식 먹자. 알라보니가 어디 있어? 여기 햄스퀘어 있지. 너네 이거 써. 땡큐. 일단 이게 인시로 쓰고. 갑자기 비가 왜냐면 와. 우리도 어차피 하나씩 사야 될 것 같아서. 일단 거기 먼저 가도 되나? 우리 타임스퀘어 한번 더 올 거지? 햄스퀘어 근처. 타임스퀘어가 맞아, 아니야. 여기 타임스퀘어 엠파이어 근처. 근처에 있던데? 아닌가? 맞아, 엠파이어 원초에 있어. 이거 뭔데 잡고 있어? 이 캠핑네. 슈링크 있대, 이수가. 나 추억용으로 하나 찍을게. 나 사진 잘 찍지 못하는데 괜찮겠니? 아, 이게 가리키스인가? 맛있겠네? 그런 건 몇 달러 할까? 나도 궁금하다. 우리가 아주 비싼 데인데. 어? 근데 지하철역이라는 거 아니야? 너무 예쁘다. 나 비 오는 거 좋아해. 예쁘잖아, 영상도. 그치? 두둔. 뭐라고? 한 명만 있으면 되는 거야? 네, 저희 형이 안 보시는 거야. You guys saw me like 2 weeks ago and then. Yeah. 하나, 우리가 두 번 보고. 너네 금속 이런 게 그니까. 친구 관광 제대로 하네. If I just look at the illustrations, this way is okay. 야, 야, 이게 뭐야? 이와서처럼. 이게 뭐야? 비와서 안 야, 이거 회색인데? 쟤 잠깐 들고 있어줘. 야, 이거 진짜 미쳤다. 이거 야경 제대로 봐야 돼. 그니까, 근데 좀 아쉽다. 와. 야, 그래도 네 건 괜찮다. 이러고. 비가 오는 거야, 이거? 너무 예쁘지 않아? 이 비 오는 느낌? 너무 예쁘지 않아?
한국처럼 생각하지 말고. 유행하는지 모르겠지? 잠깐만. 저는 여기 좀 사진 찍어. 내가 이거는 밤에 비밀 넣은 거 The receipt will be inside. Have a good one. Thank you very much. 어디로 가, 우리? 와. 여기 위에다 해줘야 되는 거 아니야? membership. 저 얼마나 빠르게 했냐에 따라 다른데. 그렇게 하면 이게 개빠른데. 우리 엄마 오면 좋아하겠다. But where did all these animals come from? 야, 진짜 왜 이렇게 잘 만들어놨냐? 핸드폰 잡는 거 말고. 어떻게 하라고? 여기서 이렇게. 주야 너 아까 가고 싶다는 데 어디지? 주연아? 이거 보고 싶었는데 너네가 너무 빨리 가가지고 아까. 예쁜데 이건 봐야지. Votre attention s'il vous plaît, votre attention s'il vous plaît. Le musée va fermer dans 30 minutes. Un agent de sécurité. 건너야 돼. 아쉬워. 시간 가는. 일할 때는 시간 더럽게 안 가잖아. 미안해. 여행 끝나고 먹었던 술을 거품 있는 것도 좋아해. 볼스볼. 나는 조금 막 투자거든. 이렇게 하는 거 맞아? 오, 괜찮다. 좋아. 코스. 진짜. 먹어볼게요.
이 안에 거 어떻게? 근데 약간 좀 약간 휴양지. 근데 그렇게 찍고 있는 건 지금 별로 안 우리 저거 먹자. 먹을 수 있어 다? 근데 뭐 두 캔 먹잖아 우리 원래. 아닌가? 못 먹나? 그만 없어. 뭐가 먹고 싶어? 아니 그게 초코넛 이거가 맛이 유명하지 않냐? 이거? 무슨 주황 색깔 초콜릿 유명하던데? 저거 이거 먹어볼래? 하나 먹어볼까? 아 근데 이거 너무 귀여워. 이거 선물용으로 진짜 딱이지 않냐?